अरे हुतमिया कहा के मुई ना चिनी गया तुम्हें तो गीत पदे गाना कुठाई गाउछ पहला हैं केते गरम पान जाउछ तुमर हन पपंगिया न देखे हौ जो तुम्हें गर्व करूछो हैं उच्चा मन कोड़ा कर देख इनो भी गुरु बाहर लेना हां समले चुआ मलछाड़ उच्चा मन कोड़ा डाकमी तो तेतर हो जा रे ना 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 काके दे सुखा कनु काके दे सुगुला जा हे भगवान मोर पब्लिक भगवान इंदा भाके मने कोन माल भगवान इरा ओरिजिनल गाना जे जेन गुरु दूसरा गाना सानो बड़ो जुड़े भाई छ जोला जिया आम गछे ती जाम फला सु जाम गछे तिया तन्ना ना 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 काके दे सुखा केंदु काके दे सुगुला जा अगर वह सुनी जो कहे म्यूजिक देखिजू म्यूजिक के बोलवा सुन ओरिजिनल झक झक चांदरो झक चांदरो झक झक चांदरो झक चांदरो झक झक चांदरो हमर भाई बेले मोरकटी रूप सड़न धैली बेले नुए से देख बाबू अरे काको रूप कुफरिले अरे काको रूप कुफरिले देव महादेव किसी ने मित्र बुड़ार माल एपोर्ट सपोर्ट कथा कहले उदरी जीवा फिटिल छाल जैक्सपेरो में पूरा मेंटल एपोर्ट सपोर्ट कथा कहले बाहरी जीवा फिटिल जाल समझ में आया क्या तोना धरी गामी हरी तुरी गोला बिजा तोना धरी गामी हरी तुरी गोला बिजा मूर्ख के राम भी रावण मूर्ख कृष्ण मूर्ख दुर्योधन चतुर्थ प्रवीण मूर्ख पंचम शालेक वाहन आज्ञा शालेक वाहन राजा तार 100टा राणी थिली दिने गुटे विधवा ब्राह्मणी टे भिग मागी गला राजा द्वार की जे राजा रानी के कहला रे विधवा ब्राह्मणी तू जदी चाहे गीत का बोल जे हो गुरु अच्छा तार अर्थ केन्ना डायरेक्ट गीत है हेमी तो हेमी नाला कुआरा रहिमी बे रहुता कुआरा हां ए बिले आसी रे हाता बाजी घुंगरा हां आसबा हां 1 2 अरे उठा पतो बालक बाबू आमर जन प्रकृति कवि मेहर कवि स्वभाव कवि गंगाधर मेहर गोटे सुंदर पद लिखले कुकुर गोलारे जदि खंजीब केशर सिंह नई चाटिब से ऐठा पतर गोटे कुकुर गोलारे जेते साजुसज्जा जेते अलंकार आमे देमा पिनामे से सिंह छुआ ही पारबा के संभव न सबई तुम्हें देखे हौ जो खाली लोग देखनिया कीर्तन करूछो लोग देखनिया कीर्तन करूछो देवदेव महादेव हनुमान केभे युद्ध होइतिला कोई पारलो भाई बिल्कुल टोटल न जानो लोग देखनिया कीर्तन खाली उसा दउछो तुम्हें केते देखे हौ जो खाली अरे देखे हले ना होई अरे हुतमिया कहा के मुई ना चिनी गया तुम्हें तो गीत पदे गाना कुठाई गाउछ पहला हैं केते गरम पान जाउछ तुमर हन पपंगिया न देखे हौ जो तुम्हें गर्व करूछो हैं और गर्व पर्वत पर चढ़ना रे मनुआ अरे गर्व पर्वत पर चढ़ना रे मनुआ ए बिले
আরে গর্ভদম্ভ তো দিনে ভাঙিবা গর্ভদম্ভ তো দিনে ভাঙিবা গর্ভদম্ভ দিনে ভাঙিবা পিলামানে কবি আর কানে লেখলেন আরে কীট ঠারু হই ছোট মনে মনে হাতি অন্ত কীট ঠারু হই ছোট মনে মনে হাতি পিলামানে কীট ঠারু হই ছোট মনে মনে হাতি অন্ত লোক দেখনিয়া কীর্তন না করো হଉଛି কিনি মোটা মুই বনে কহি জানুছে কিনি তুমি বনে জানুছ হো আরে মো ছাতরি আরে তোর মো ছাতরি আরে তোর পপুঙ্গার গোটে খাস দেব আরে ডঙ্গা পড়িব গর্ভদম্ভ তো দিন ভাঙিবা গর্ভদম্ভ দিন ভাঙিবা গর্ভদম্ভ তো দিন ভাঙিবা মতে বলছিল মরু আচ্ছা আচ্ছা তুলসীদাস লেখিজন বললে নাকি আর গোটে কথা বালি সুগ্রীর কথা কহুতলা বলে কথা বালি সুগ্রীর কথা যেহেতু কহুতলু গৌতম ঋষি কাহাকে দিলে কে রাজাকে দিলে যেতবেলে মর্কট হয়ে গলে মাকড় হয়ে গলে কাহাকে দান করে দিলে না সে বিদ্যা বি নাই জানি হেরা মুড হলুছি ছুটছাটাকে মুড হলুছি ঠিক ঠিক পয়েন্ট ধরবে এন্না পয়েন্ট ধর তোমার ভাল লাগছে পিলামানে আরে মূর্খ বল মূর্খ কি রাম ভি রাবণ মূর্খ কৃষ্ণ মূর্খ দুর্যোধন চতুর্থে প্রবীণ মূর্খ পঞ্চমে শালেক বাহন আজ্ঞা শালেক বাহন রাজা তার 100টা রানী থিলি দিনে গোটে বিধবা ব্রাহ্মণীতে ভিগ মাগি গলা রাজার দ্বার কি যে রাজা রানী কে কহলা রে বিধবা ব্রাহ্মণী তুই যদি চাহবু তোতে পাটরানী করে রখবি যে বিধবা ব্রাহ্মণীটা কইতলা রাজাকে রে রাজা মুই 4টা মুরুখ দেখিলি তুই হেলু 5 নম্বর রাম ভি রাবণ মূর্খ কৃষ্ণ মূর্খ দুর্যোধন চতুর্থে প্রবীণ মূর্খ পঞ্চমে শালেক বাহন যে নরাম জগৎ কর্তা ব্রাহ্মণ গর্ভধারণ মায়া মূর্খ হঠাৎ গড়াত মূর্খর গুণন্দন যে ভার্যা মন্দোদরী তৈলক্য বাবু সৌন্দর্য লা মন্দোদরী সীতয়া হরণে মৃত্যুতে রাবণেশ্বর সীতাকে হরণ কলা বলি রাবণ মালা আরে কেন রাবণ নাই জানি সে গোটে মহান জ্ঞানী বুঝিপারলু জানামি রাম পুরুষোত্তম জানামি রাম শরণম নিধন জানামি সীতা জনক দুহিতা তথাপি ন সমর্পয়ামি জানিছিলা রামায়ণ ভিতর গীত আউছে সম্বলপুরী গীত কেন্দা আছে বিভীষণ বহুত বার বার বুঝাইছিলা রাবণ কে রাবণ গোটে জ্ঞানী ধন্য ধন্য মহাধন্য লঙ্কা রাম হাতে মরিবাকু নেল নিষ্পত্তি 56 গন্ডা আয়ুষকু লোভন করিল 14 গন্ডারে মলা রাবণ আর বাকি গন্ডা কি আনকে গলা টিকে দেখবার চেষ্টা করব পিলা মানে বিভীষণ বোঝাউছি পিলা মানে আরে তোতে সফা সফা কহুছে মুই আরে রাম সঙ্গে ভাই লড়বু নাই আরে তোতে সফা সফা কহুছে মুই আরে রাম সঙ্গে ভাই লড়বু নাই রে রাবণ রাম কেন সামান্য মনুষ্য নয় সে স্বয়ং নারায়ণ এতর নামে তো জীবন বিতাবু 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 গীত গা বলছে হা গুরু আচ্ছা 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 তার অর্থ কেন ডাইরেক্ট গীত হেমি তো হেমি না হলে কুয়ারা রহিমি রহুতা কুয়ারা এবলে আসি রে হ্যাঁ আর তোতে সফা সফা কহুছে মুই রাম সঙ্গে ভাই লড়বু নাই তোতে সফা সফা কহুছে মুই রাম সঙ্গে ভাই লড়বু নাই তোতে সফা সফা কহুছে মুই রাম সঙ্গে ভাই লড়বু
এ যদি সীতাকে নাই দেব অলবিনে প্রেমরে দেব যদি সীতাকে নাই দেব অলবিনে প্রেমরে দেব ও যদি সীতাকে নাই पॉइंट खोजुची का पॉइंट जान छ तुम हैं देखो केते पॉइंट फुल कर छ यार कहबी हैं हो कि ना हो मोहर चोर थाउ देलानो लसले हां जे गुटे कथा तुमे कहूतलो तोर गुरु दुर्बादलो परी हां गुरु केतनी केते छन ना भी गुरु माने बुझ हां छ की भाई मन को गुरु कोला भी याद है चल बा गुरु कना हां बड़ा जानला न से जिनी हो मामू हीरा बेटे वाला कान हो मामू हो मामू हीरा बेटे बेले देल छी हां हां আর কেনা আছে ভীষণ কাম বলছি তোর কথা গা শুনি হুরুত ফাটি যাউছে মন ঘাটি গুলি হেউছে যা মানি যা অমানিয়া হেউছু কেতে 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 আর কাম বলছি ভীষণ পিলা মানে আরে নর নুহে ভাই সে নারায়ণ নর নুহে ভাই সে নারায়ণ পথে যাই করবা করণ নর নুহে ভাই সে নারায়ণ তার পথে যাই কত করণ এত নামে চলি বল বেতাবো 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 যদি সীতাকে নাই অলবিনে প্রেমরে দেব যদি সীতাকে নাই অলবিনে প্রেমরে দেব আর যদি সীতাকে নাই অলবিনে প্রেমরে দেব না মানে হ্যাঁ আমার ভাই ওজন সাউথ ইন্ডিয়ান বাদ্য খা বজা বল হান লাগে সাউথ ইন্ডিয়ান আর ঘুমরা বজা ঘুমরা আচ্ছা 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 হ্যাঁ আরে তোমা চিন্তা না করো ইহাই তোমা হ্যাঁ ওই আনতা আছে ইন্ডিয়ান বাদ্য বজা হ্যাঁ নালে পুত্রল কেদরা পুত্রন তে ছন্ডা ইয়ালা পুত্রন্ডে হ্যাঁ কুঞ্চুম আও কমা চেপুতুম চেপা কলিনা না যাহা জানে পূজোটা ছড্ডি জিবা বজা দেখি চাকির পিও বজা हाँ हाँ कहलू अच्छा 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 हाँ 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 जैक स्पैरो अच्छा दर्जा धरता हाँ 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 असली जाओ हाँ साउथ इंडिया हाँ अच्छा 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 এটা মানে हाँ এটা ঘুমরা বাজবা দেখো তো घुमरा बाजवा পহলা গুটে সাইড রে বজামা अरे जहाँ बाजू ता बाजू बजाबार कथा आज्ञा नहीं बाजवा इरा नहीं बाजवा थी बैटरी नहीं नो इता कन गाली लगी जो खाली हैं ইহা দেখি যেতে যেতে কি हाँ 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 দে ঘুমরা গন্না বাজবা দে अच्छा अच्छा হান্ডিয়া ঘুমরা বাজবা ইহা हाँ গুটে হাতা বাজ সি ঘুমরা हाँ हाँ লগনি हाँ हाँ আসবা हाँ 1 2 3 4 अच्छा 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 हाँ हाँ आज्ञा मान कथा के रक्षा करके बजालू हां बोलो
थोड़ी थी बोले ना गीत देखा हमें तक बजा हाँ हाँ আসে যাও গুরু হো হো গুরু হ্যাঁ দাদা ঠিক কহুছ হ্যাঁ অনেক কলাকার মানে অছ হ্যাঁ ওদা লোক থোড়ি তো বজাউছন হ্যাঁ ওদা জোলা জিয়া ভাই বের অছ হ্যাঁ অনেক নাম মানে বে রখি যাউছ আমার সে সান বড় কহি গে ওড়িশারে হ্যাঁ যেনটা কি তুসরা ঠিক আছে ভাইয়ের কথা বি পূরণ করে নেওয়া তাহার টপিকে জিমা এ বিলে তান্না না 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 তান্না না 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 তান্না না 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 তান্না না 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 তোর না কে গামি হরি উড়ি গলে বিজান তান্না না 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 কে না ধরি ডাকবি তোতে তোর হজারে না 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 কাকে দে সুখা কেন কাকে দে সুগুলা যা হে ভগবান মোর পাবলিক ভগবান ইন্দা ভাকে মনে মালু ভগবান ইটা অরিজিনাল গান আছে জানি তো গুরু दूसरा गानो सानो बड़ो जुड़े भाई अछ जोला जिया आम गछे ती जाम फला सु जाम गछे तिया तन्ना ना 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 काके दे सु सुखा केंदु काके दे सु गुला जा अगर वह सुनी जो कहे म्यूजिक देखी जू म्यूजिक क्या बोलवा सुन ओरिजिनल झाक झाक चांदरो झाक चांदरो झाक झाक चांदरो झाक चांदरो झाक झाक चांदरो अच्छा এটা পর ঘমন্ড করা বলবো বাজবা এটা বাজবা পুরা झाक झाक चांदरो झाक चांदड़ो কিন্তু মই দুর্ভাগ্যকে গুরু না করি করে নেকে যদি মন্তকে করতে দি বেলে কিছুটা ফল পাই পারতি দি বুঝলো देने देने बस दे ए बिले अरे ना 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 भगवान मैं हो भगवान तोर पहा तोला जगह टिके दे भगवान भगवान हो भगवान तोर पहा तोला जगह टिके दे भगवान भगवान हो भगवान तोर पहा तोला जगह टिके दे भगवान आज्ञा बोले आज्ञा कहाँ बोली थोड़ी टीटी के हवा बोली हाँ कोला लगे ऊपर किसी नहीं तो लोग भोजन पर देखो तो हमें ठुनी तो बया बाटा बोले मान मुश्किल मुस्कुर चेष्टा कर मा जे तू कहू जा हाँ हाँ केना होछे अरे तन्ना ना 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 अच्छा बोला ठुनी तू हाँ याद चुकी कहू जो ना क्या बेले हाँ सुई गुरु बजा अच्छा बजा आवो जनता हवा को हवा हाँ हाँ असमा अच्छा अच्छा और तोड़ना थोड़ी गामी होरी थोड़ी गोला बीजा तोड़ना थोड़ी गामी होरी थोड़ी गोला बीजा और केना थोड़ी डाक में सोते और हजारे ना अच्छा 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 केते बाध्य होछे रे पिले बजे पारबो ठुनी कते होछे हाँ हाँ हम बोला नाका बिल बोला में बुझलो के हाँ हाथा बने ए निशास पले बाबा ना केना बजाबो महाडुआ कथा कि नेरा हे भगवान होय हो भगवान तोर पहा तोरा जगह टिके दे भगवान हे भगवान हाय हो भगवान तोर पहा तोरा जगह टिके दे भगवान हे भगवान हाय हो भगवान तोर पहा तोरा जगह टिके दे भगवान हे भगवान हाय हो भगवान तोर पहा तोरा जगह टिके दे भगवान बोलो এটা হাত পড়ছি হ্যাঁ কিরণ এহারে দিয়ে জঞ্জানি করে পিপলি পালি না এটাকে যেতে কিরণ দেলে বি বাজিব নাই এ হাত জানি যে মুই কেনতা হাত পটাক পটাক করছি ওই লোক
जे विषय धरते आमर भाई जेना पचरे जे मैं पहला कहने सी बोलू कि नहीं जाने अरे सुना मोर बड़ भाई सुना मोर बड़ भाई सुना मोर बड़ भाई सुना मोर बड़ भाई सुना मन दे हो तारे लारे लारे लाला तारे लारे लाला तारे लारे लारे लाला उच्चामन कोड़ा करवा ऊंचा मन कड़ा कर देख इनो भी गुरु बाल लेना हां समले चुआ मलछाड़ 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 उच्चा मन कड़ा करबार उच्चा मन कड़ा करबार समले चुआ मालछाड़ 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 हां बस हां प्रेजेंट ऑफ माइंड देख देख इनो गुरु बन बाल लेना तुम्हें दुर्बादला बोलथलो इनो केते गुरु उच्चा मन कोड़ा करवा हां उच्चा मन कोड़ा करवा उच्चा मन परे कोड़ा करबार आसी दे हां मन ऊंचा मन ऊंचा मन ऊंचा मन कारबार कोड़ा कारबार कोड़ा कारबार कोड़ा कारबार समले चुआ मालचार समले चुआ समले चुआ समले चुआ चुआ मालछा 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 যথার্থ এতকে বলে করে দেখো তো হ্যাঁ বইল বাল্লু গনি বাবা নাহি হ্যাঁ হ্যাঁ पूरा मेंटल पूरा मेंटल पूरा मेंटल पूरा मेंटल किचने में तोर बुड़ार माल किचने में तोर बुड़ार माल एपोर्ट सपोर्ट কথা কহলে उधरी जीवा फिटिल छाल फिटिल छाल जैक्सपेरो में पूरा मेंटल एपोर्ट सपोर्ट কথা কহলে बाहरी जीवा फिटिल छाल समझ में आया क्या আরে বাবু हार जीवा ও লেখো বরে ও যে গুটে কথা আজ্ঞা শিব পার্বতী টপিকে পড়াম না কেন না প্রশ্ন উত্তরটা কইনি বলদিনি শর্টকট রে কইনু যে যেতবেলে মর্যাদা পুরুষ রামচন্দ্র অশ্বমেধ যজ্ঞ কলি যজ্ঞর ঘোড়া ছাড়ি নেলি যজ্ঞ ঘোড়া কেনকে লাগলে জানছো বাবু দেবপুর রে পৌঁছি পড়লে যজ্ঞ ঘোড়া সেন রাজা থিলে আজ্ঞা ভীরমণি ভীরমণি থিলে শিবঙ্কর ভক্ত সদা সর্বদা শিব দেবপুরকে সে শান্তি শৃঙ্খলা রখুলে আজ্ঞা ভীরমণির পর রক্মানন্দ রক্মানন্দ কা করছে ছাল্লা ঘোড়াকে বাঁধি দিয়েছ যেতবেলে বাবু এই সময়কে সোর পাই গলি ঘোড়া রক্ষক কিয়ে শত্রুঘ্ন অগ্নি হ্যাঁ রাম লক্ষণ শত্রুঘ্ন পলাইছন এটা রোজা পক্ষ এবং রামঙ্কর পক্ষের বিবাদ চালিছে বুঝিপারলু যে রামঙ্কর পক্ষের হনুমান বি আইলে যেতবেলে পরাস্ত হয়ে যাইছে ভীরমণি রাজা এই জায়গায় শিব বাহারি পড়িছন শিব আর হনুমান মধ্যে যুদ্ধ চালিছে ঘোড়ার লাগি বড় প্রেম সে আনলে কবার সেটা কথাবার্তা না জানি ভাই সেটা কথা মানে ঠিক সোর করব হ্যাঁ গৌতম ঋষি হ্যাঁ कहां के देले বালি সুগ্রি কি কেন রাজাকে দান করতিনি হ্যাঁ নাই জানা কই ঠিক আছে যে বনবিহার কলে শিব পার্বতী আমার ভাই বলে মরকট মরকটি রূপ সড়ন ধইলি বলে নুয়ে সে দেখ বাবু আরে কাক রূপ কুফরিলে কাক রূপ কুফরিলে আরে কাক রূপ কুফরিলে কাক রূপ কুফরিলে দেব মহাদেব লারে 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 লালা লারে লারে লালা লারে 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 লালা আজ্ঞা কাক রূপকে ধইলে দেবদেব মহাদেব আর পার্বতী ধইলে জানো পার্বতী ধইলে জানো আরে পার্বতী ধইলে জানো পার্বতী ধইলে জানো সে যে কাকি রূপ লারে লারে হ্যাঁ का दरकार बोलो हाँ हाँ यार तुमको ना मारला का के मारू मारू जवान पिला पर हदे 15-20 बरस दौड़ीबार আছে তেল हाँ हाँ এবু যদি সাইন বস হই जे जे के बाबू काको रूप के धैले के देव देव महादेव पार्वती धैले काकी काकी रूप के बाबू काको एवं काकी काको काकी स्त्रीलिंग का ना काकी काको काकी रूप धैले सेनो के जन्म हला भूषण काको जन्म नहीं छे तारपरे के रूप धैले भल्लू का रूप धैले भल्लू का रूप धैले भल्लू का रूप धैले भल्लू का रूप धैले
ছাড়ি নেউছ নাই জানবার সেটাকে ধরুছে মুই তোমার দুমনা না হব বুঝিপারল কি আজ্ঞা ভল্লুক যে হেলা ভালু ভালু রূপকে ধরলে দেবদেব মহাদেব আচ্ছা। ভল্লুকি রূপ ধরলে কে মা পার্বতী সেন কে জন্ম হেলা কে জানো জাম্ববান হো রে রে লালা রে রে লালা রে রে লালা রে রে লালা বুঝিপারলু কি হেলে কেনা আছে তারপরে দেবদেব মহাদেব কাণ দেলে হংস হংসনী রূপ ধরিছন বাবা শিব পার্বতী সেন কে জন্ম নেইছে শুক্লাম্বুজি হংস জন্ম নেইছে যে কি বাবু সরস্বতীঙ্কর বাহন মহাভারত বনপর্ব প্রমাণ করে বই দেখলে জানবো না দেখলে জানো জানিব নাই তারপরে দেবদেব মহাদেব কাঁ করছন মর্কট এবং মর্কটি রূপ হ্যাঁ আর মর্কট রূপ ধইলে মর্কট রূপ ধইলে মর্কট রূপ ধইলে সে শিব শঙ্কর যেତେବେଳେ মর্কট রূপ ধরিছন তাঙ্কর রেত বাবু ব্রহ্মকে সহি না পারলি মর্কট বাবু মর্কটি রূপ যেতেবেলে নেইছন তারপরে কাଣା হয়েছে যেতেবেলে চলিত হয়ে যাইছে ভূমিরে পড়িছে বাবু তার টলমল হয়েছে পবন দেবতা কাঁ করছে তাহাকে নেই যাইছে এই সময় কাঁ হয়েছে বাবু অঞ্জনা তপস্যা করুলা সেই সময় বাবু সেই রেতকে দিয়েছন কেন্দাকে আজকে বিষয়টা যাইছে কেন্দাকে খাইছন কেন্দাকে পান করিছন সে বিষয়টা আলোচনা কর মানে যেতি দূর বিষয় না নবার তুমি হেতি দূর লউ গুটে পিওর আচ্ছা আচ্ছা মানে তো পলা বেজার বেজার খেচার খেচার হবার দুইটা কর উস্তাদ নাই বল খালি দেখে হউছ আরে কীর্তন করব না কি দুই পা তুমি আগুন মতে বিল পদে পদে লাগে লউ জান বুঝল হ্যাঁ হ্যাঁ কিন্তু গুরু হ্যাঁ। তোমার ধৈর্য না পহলা হ্যাঁ। তোমা দেখো তলে বসির কেনতা হউছ পহলা হ্যাঁ হ্যাঁ নিজে চিন্তা করো নিজে কেনতা অছো জি হ্যাঁ। গর্ব করছ আমি কাকে কেতেলে না কহ বসিকির বলছ হ্যাঁ। কিন্তু আজ্ঞা মানে না দেখুছন হ্যাঁ। তুমি পহলা কেনতা করছ নিজে চিন্তা করো হ্যাঁ। গর্বম বিমর্তম পুরুতে পয়তে সমুকান মান ভবন্তি শঙ্খ গর্ভম বিমর্তম কুরুতে বয়তে সমুকান মান ভবন্তি শঙ্কঃ শঙ্খ কোল গর্ভম মলে ভিতর মে দস্তুরিকা চর্ম নামি আহে রত্না কর কিম্পা অঙ্কর মন কিন্তু বিচারি তো দেহে যেতিকি শামুকা অছন্তি পারিবু কি শঙ্খ করে রত্না কর বলে কানা হো গঠে বলিয়া সমুদ্র সমুদ্র রে রে সমুদ্র তোর জল ভণ্ডার ভিতরে যেতি বিল সাম্পল আছে সেটা তুই শঙ্খ করি পারবু কে যদি শঙ্খ করব যদি শঙ্খ করি পারবু তারপরে কি গর্ব করবু পহলা নিজে খামোশির তুমপরি বসবালি চেষ্টা কর তারপরে কি নিজকে মনে করি অলগা লোক মনা কর হ্যাঁ দেখাই না হো ভাই মই কেতেবেলে কেনা যাকু সাক্ষী না রকে দেখি দেব পপুঙ্গিয়া এটা ভুল কলা হো পহলা করুছ পহলা কথা তো তোমার পালিয়া মানকু তলর লোক তুমি পহলা মনা করি না পারবার গুরু তুমি মোর হইটা গুরু কিন্তু তোমার পিলা মানে এপট সেপট হউছন তুমি পহলা সেটাকে চিন্তা করো হেলা বাবু মুই গাইଥିଲି মথুরা মঙ্গল রূপদে ভাইকে প্রশ্ন উত্তর তো অলগা কথা মথুরা মঙ্গল রূপদে গাব বলছিলি ইহাদে ভঞ্জ সাহিত্য ন পদে গামা কবি সম্রাট উপেন্দ্র ভঞ্জ পদে আসি যাইছি যদি ভঞ্জ সাহিত্য ন পারব বলে পদে গাব রমণী রতনা মেঘ কো
ओले ऊपरा तो ना जानी हाँ। तमे हला कहिलो जन बोली कहतो अच्छा अच्छा छोटिया छोटिया हिस्ट्री देनी तुमको हाँ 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 होले साम्राज्य होले धरित्री होले ले शिव पार्वती पार्वती कहितली हाँ। हस्तिनापुर हाँ हस्तिनापुर हाँ ये जति चिंता करो हाँ हाँ तुमको कहि नहीं दिली हस्तिनापुर কথা ঠিক আছে বল রমণী রতনা মেঘ গো চাহে কহিব রে মেঘ কাঙ্গ গো চাহে এসে দিন কিংবা নীরব কলে কালি পরি কি কাঁদে গলে যে করি মতে সারা কি বিচার যে দেনো সারা যে করি মতে পারা কি বিচার যে দেনো সারা যে করি মতে পারা মই ফেনি হাতে কହୁছে হনুমান আর রামচন্দ্র দুই ভাই বলছে প্লট উঠে হাতে হনুমান রামচন্দ্র দুই ভাই বলছে কেন করে হলাই পুরারে আনো বুঝলো কি কোলাড়ি